文化夜明珠，作者蔣渭文。有天星的所在，就有伊。伊是东方的夜明珠，毋是新妇仔囝。夜明珠落佇拾荒地手頭，煞雄雄文火，火水噴佇烏警的身軀頂。烏警仝款心肝掠癱瘓，先強姦才吞海，含銃子嘛鉗起來。大樓跤攏是陳文成的形影。烏警講，彼攏無他殺的嫌疑。東方的 Hollywood。香港舞台當咧搬1947年台灣二二八的悲劇，民主和獨裁的距離無遠，敢若差一張選票。獨裁者禁止人民掛喙罨，烏警煞家己砍頭砍面，顧胡椒水、催淚彈含銃子對付舉雨傘的人民，雨傘佇惹民主的願望，喙罨佇顧自由的芳味，銃子鑽痛人民的肉體，通袂過𪜶的決心。天公伯啊，嘛徛佇香港這爿，送予北京政權武漢肺炎。有天星的所在，就有伊。伊是天頂上媠彼粒星。